아, 나 힘들다. 아, 이 가지를 다 정리하고, 이게 차근차근 쌓아야 되는데, 그렇게는 못하겠고, 이렇게 놔둬도, 통기가 잘 돼가지고, 비가 와도 썩지는 않고, 되니까 이렇게 놔두고, 겨울 내내 떼우고, 나는 이거 뭐지, 땔감 이거 해가지고 음식 해먹고 이런 걸 별로 안 좋아하거든요. 왜냐면 냄새도 많이 나고, 건강에도 별로 안 좋고, 뭐라 해야 되나, 좀 별로 안 좋아. 위험하기도 하고 산불 날까 싶어서, 산불 아니고 불 날까 싶어서 잘 안 하는데 이번에는 이제 해야 되겠어. 너무 나무가 많이 나와가지고, 여기도 아주 큰 나무들이 몇 개 있고, 이게 또 장점이 또 있거든요. 뭔가를 구워 먹을 때 화력이 좋아가지고, 안 그러면 이걸 소비를 할 수가 없어. 이 나무가 너무 많이 나오니까 저 불 안 나는 저 농 같은 데 가가지고 나무를 들고 가가지고 낙엽도 많이 떨어지고, 거기서 뭐 고기를 구워 먹든지 고기를 삶아 먹든지, 여기도 한 것이 있고, 이거 다 치워야 되거든요. 소비를 하려면 나무는 태우는 수밖에 없어. 그걸로 해가지고 유튜브를 한번 찍어봐야 되겠다. 이거 땔감 이거 태우면서 음식 해 먹잖아. 음식 해 먹으면서 유튜브도 한번 해봐야 되겠어. 소재가 한 개 생겼네.